हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण कृष्ण हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण అందరికి. సో ఈరోజు భక్తి సదాచార్ క్లాస్ కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈ భక్తి సదాచార్ అనేటువంటి ఈ క్లాసులలో మనము కుంతి మహారాణి ఉపదేశములు లేదా కుంతి మహారాణి ప్రార్థనలు అనేటువంటి అంశంలో ఉన్నాము. సో వాస్తవానికి పాండవులను ఆ చిట్ట చివరిగా ఉన్నటువంటి ఉపద్రవము నుండి, అంటే ఆ బ్రహ్మాస్త్రము నుండి పరీక్షిత్తుని, ఉత్తర గర్భంలో ఉన్నటువంటి ఆ పరీక్షిత్తుని కాపాడిన తర్వాత వారి నుండి సెలవు తీసుకుని వెళ్ళదలిచినటువంటి శ్రీకృష్ణ భగవాన్ని చూసినటువంటి ఆ కుంతీదేవి గత అనేక సంవత్సరాలుగా ఆ దుర్యోధనుడి యొక్క క్రూర చర్యల చేత బాధించబడుతున్న ప్రతిసారి కూడా ఆ కృష్ణ భగవానుడి చేత వారు కాపాడబడుతుండెను అనేటువంటి ఒక ఉద్దేశంతో ఇప్పుడు ఆయన వెళ్ళిపోతూ ఉన్నటువంటి ఆ సందర్భంలో ఆ హృదయం లోతులలో నుండి దుఃఖము వస్తూ ఉన్నటువంటి సందర్భంలో ఆ కుంతి మహారాణి శ్రీకృష్ణ భగవాన్ని ప్రార్థిస్తూ ఉంటుంది. వాస్తవానికి ఆ కుంతీదేవి శ్రీకృష్ణుడికి మేనత్త. అంటే శ్రీకృష్ణ భగవానుడు ఆమె యొక్క సహోదరుడైనటువంటి వసుదేవుని కుమారుడుగా ఆయన ఇక్కడ ద్వాపర యుగంలో అవతారం తీసుకున్నటువంటి సందర్భం. అయినా కూడా కుంతి మహారాణి శుద్ధ భక్తురాలు. ఆమె ఆ భగవంతుని యొక్క దివ్యత్వాన్ని అర్థం చేసుకున్నటువంటి పరిస్థితులలో ఆమె ఆ కుంతి మహారాణి ఆమె చేసినటువంటి ప్రార్థనలను మహాభారతంలోను శ్రీమద్ భాగవతంలోను ఉండేటువంటి అంశాలు మనం ఇక్కడ చూస్తూ ఉన్నాము. ఆమె చేసినటువంటి ప్రార్థనలను శాశ్వతంగా నిలిచిపోయినటువంటి ప్రార్థనలు అవి. వేల కొలది సంవత్సరాలుగా ఆ తాత్వికులు మునుల చేత కూడా స్తుతింపబడుతూ ఉన్నటువంటి ప్రార్థనలు. ఆ కుంతి మహారాణి చేసినటువంటి ప్రార్థనలను భాగవతం ప్రథమ స్కందంలో 8వ అధ్యాయంలోని 18వ శ్లోకం నుండి 43వ శ్లోకం వరకు ఉన్నటువంటి శ్లోకాలు, వాటిని మనము చూస్తూ ఉన్నటువంటి క్రమము. సో అందులో 18 నుండి ఇప్పటి వరకు మనము 32వ శ్లోకం వరకు కూడా చూసినటువంటి పరిస్థితిలో మనం ఇప్పటి వరకు చూసినటువంటివి. సో మిగిలినటువంటి శ్లోకాలను మరికొన్నింటిని ఈరోజు మనము చూద్దాము. హరే కృష్ణ. సో పోయినసారి మొన్నటి క్లాస్లో ఆ కుంతి మహారాణి ఆ భగవంతుణ్ణి, ఓ కృష్ణ, నీ ఒక తప్పు చేసినప్పుడు నిన్ను బంధించుటకై యశోద ఒక తాటిని గైకొని అంతటా భయభీతులైన నీ కన్నుల నుండి నీరు కారి కంటి కాటుక చెదిరిపోయినది. ఆ విధంగా భయమునకే భయం కలిగించేటువంటి నీవు భీతుడవైతివి. అటువంటి దృశ్యము నన్ను మోహానికి గురి చేసినది అంటూ ఆమె ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుని కీర్తించడము. అలాగే ఆమె ఇంకా కీర్తిస్తూ ఉన్నటువంటి స్థితులలో ఆ భగవంతుడు వచ్చేటువంటి అవతారాల్లో ఆయన అంటే జనన మరణాలకు అతీతంగా ఉండేటువంటి అజేయుడైనటువంటి, అంటే ఆయన పుట్టుక లేనటువంటి వాడు. మరి అటువంటి ఆయన అవతారాలు తీసుకున్నటువంటి ఆ సందర్భాలను ఆమె ఇక్కడ కీర్తిస్తూ ఉన్నటువంటి అంశాన్ని కూడా మనం చూసాం. ఆమె చెప్తుంది, పుణ్యాత్ములైనటువంటి రాజుల యశస్సును ఇనుమడింప చేయుటకే అజూడవైనటువంటి నీవు జన్మ నొందితివని కొందరు పలుకగా,
నీ ప్రియభక్తులలో ఒకడైన యదు రాజునకు ముదము కూర్చుటకే జన్మించితివని ఇంక కొందరు పలుకుదురు. మరి మలయ పర్వతముల యందు చందనముల వలె నీవు ఆ భక్తుని వంశమున జన్మించితివి అంటూ ఆ కుంతి మహారాణి కీర్తిస్తూ ఆయన్ని చేస్తూ ఉన్నటువంటి ప్రార్థనలను మనము చూసినటువంటి అంశాలు. సో ఇక ఈరోజు మరికొన్ని శ్లోకాలను ఇక్కడ మనము చూడబోయేటువంటి. సో అంతకుముందు శ్లోకంలో ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ భగవాన్ యొక్క దివ్యత్వాన్ని చేసినటువంటి అంశము. సో ఇక మన యొక్క నిజ స్థితిని తిరిగి పొందడానికి ఉండేటువంటి అంటే వాస్తవమైనటువంటి విధానం ఏమిటి అనేటువంటిది ఈ శ్లోకంలో ఆ కుంతి మహారాణి కీర్తిస్తూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మనము చూసేటువంటిది. అపరే వసుదేవస్య దేవక్యాం యాచితోభ్యగాత్ అజస్త్వమస్య క్షేమాయ వదాయ చ సురద్విషాం. సో కుంతి మహారాణి ఇంకా ఆయన్ను ఈ విధంగా కీర్తిస్తూ ఉన్నటువంటి అంశము. అపరే వసుదేవస్య దేవాక్యాం యాచితోభ్యగాత్ అజస్త్వమస్య క్షేమాయ వదాయ చ సురద్విషాం. సో ఇంకా మరి ఆ భగవంతుడు ఎందుకు ఈ విధంగా అవతారాలు తీసుకుంటూ ఉన్నాడు అనేటువంటి అంశానికి సంబంధించినటువంటి విషయాల్ని కుంతి మహారాణి ఈ విధంగా కీర్తిస్తూ ఉన్నటువంటి అంశము. దేవకి వసుదేవులు నిన్ను ప్రార్థించినందున నీవు వారి పుత్రునిగా జన్మించితివని కొందరు పలుకురు. సో అపరే వసుదేవస్య దేవాక్యాం అంటే అపరే అంటే కొందరు, ఆ వసుదేవస్య అంటే వసుదేవుడు, మరియు దేవక్యాం అంటే దేవకికి. సో దేవకి వసుదేవులు నిన్ను ప్రార్థించినందున నీవు వారి యొక్క పుత్రుడుగా అవతారం తీసుకున్నావని కొందరు పలుకుతూ ఉన్నారయ్యా. మరి నీవు నిస్సందేహంగా జన్మరహితుడవే. అజస్త్వమస్య అంటున్నారు అంటే ఆయన ఎటువంటి సందేహం లేకుండా జన్మరహితుడే అయినను భక్తులైనటువంటి వారి క్షేమము కొరకు మరియు సురద్వేషులైనటువంటి వారిని సంహరించుటకు జన్మించుచుందువు అంటూ ఆ కుంతి మహారాణి ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నటువంటి అంశము ఈ శ్లోకంలో మనం అంటే మన యొక్క వాస్తవికమైనటువంటి స్థితిని అంటే మన యొక్క నిజమైనటువంటి స్థితిని పొందటము అనేటువంటి అంశము ఈ శ్లోకంలో ప్రస్తావించబడినటువంటి. అంటే ఇక్కడ ఆమె అంటున్నారు అపరే వసుదేవస్య దేవక్యాం యాచితోభ్యగాత్ అజస్త్వమస్య క్షేమాయ వదాయ చ సురద్విషాం. సో ఇక్కడ ఆ దేవకి వసుదేవులు నిన్ను ప్రార్థించినందున నీవు వారి పుత్రుడుగా జన్మించితివని కొందరు పలుకుదురు. ఈ దేవకి వసుదేవులు పూర్వజన్మనందు పృష్టి మరియు సుతులుగా పిలువబడేటువంటి వారు, శుద్ధ భక్తులు. వారు ఆచరించినటువంటి ఎన్నెన్నో సంవత్సరాలుగా వారు చేసినటువంటి ప్రార్థనల ఫలితంగా వారి యొక్క ప్రార్థనలకు మన్నించి ఆ భగవంతుడు వారికి పుత్రుడిగా అవతారం తీసుకున్నారు అనేటువంటి విషయాన్ని కొందరు పలుకుతూ ఉన్నారయ్యా అంటూ ఆ కుంతి మహారాణి ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానులని కీర్తిస్తూ ఉన్నటువంటి అంశము. సో దేవకి వసుదేవులు నిన్ను ప్రార్థించినందున నీవు వారి పుత్రుడుగా జన్మించితివని కొందరు పలుకుదురు. నీవు నిస్సందేహంగా జన్మరహితుడవు అయినను భక్తులైన వారి ఎవరైతే నీ యొక్క శుద్ధ భక్తులు ఉన్నారో వారి యొక్క క్షేమము కొరకు మరియు సురద్వేషులైనటువంటి వారిని అంటే
శుద్ధ భక్తులైనటువంటి వారిని, దేవతలను ద్వేషిస్తూ ఉండేటువంటి అసురులు ఎవరైతే ఉన్నారో ఆ అసురులను సంహరించుటకు, అంటే ఆ భగవంతుడు భగవద్గీత యందు చెప్పబడినటువంటి అంశం ఉంటుంది. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం అంటూ ఆ భగవంతుడు ఆ చెప్తున్నటువంటి అంశము. ఆయన అర్జునుడికి భగవద్గీతలో బోధించినటువంటి అంశం. సో ఇక్కడ మనము చూసినట్లయితే ఆ దేవకి వసుదేవులు పూర్వజన్మలో ఆయన ఆ పృష్ణి మరియు సుతపులుగా ఉన్నారు అనేటువంటి ఆ రూపంలో వారు ఉండి, ఆ తర్వాత ఆ భగవంతుణ్ణి తమ పుత్రుడుగా, అంటే వారు అనేక సంవత్సరాలు ఘోరం తపములను ఆచరించి ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారిని తమ పుత్రుడుగా జన్మించమని వారు కోరుకుంటారు అని చెప్తారు. వారి యొక్క తపస్సుల ఫలంగా భగవంతుడు వారికి కుమారుడై జన్మించారు అని చెప్తారు. మరి అలాగే భగవద్గీతలో ఆయన చెప్పినట్లుగా ఈ ప్రపంచ జనుల క్షేమం కొరకు ఆయన చెప్తున్నారు. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. సో అర్జునుడితో చెప్తారాయన, ఓ భరతవంశీయుడైనటువంటి అర్జున, ఎప్పుడెప్పుడు ధర్మ ఆచరణకు హాని, అధర్మము వృద్ధి నొందునో ఆయా సమయాలలో నేను అవతరింతును అని చెప్తారు భగవద్గీత 4వ అధ్యాయంలోని 7వ శ్లోకంలో. ధర్మస్య గ్లాని అంటే ధర్మం యొక్క పతనం స్థితి, గ్లాని అంటే తగ్గిపోవడం. ఆ ధర్మానికి ఆటంకం కలిగినప్పుడు, అంటే అక్రమ మార్గాలు పెరిగిపోయినప్పుడు ధర్మము కలుషితమవుతుంది అని చెప్తారు. ఆయా సమయాలలో ఆయన ధర్మాన్ని తిరిగి నెలకొల్పడానికి తనను తాను సృష్టించుకుంటాను అని చెప్తూ ఉంటుంటారు. సో మరి ఇక్కడ ఆ శుద్ధ భక్తులైనటువంటి ఆ సుతుపుడు మరియు పృష్ణి అనేటువంటి ఇద్దరు కూడా, అంటే దేవకి వసుదేవులు పూర్వజన్మలో వారు ఆ విధంగా ఉన్నటువంటి వారు శుద్ధ భక్తులు. వారు చేసినటువంటి ఆ తపస్సుల ఫలితంగా ఆ భగవంతుడు ద్వాపర యుగంలో వారికి పుత్రుడుగా జన్మించారు అని చెప్తారు. సో కాబట్టి ఆ విధంగా అంటే అధర్మము పెరిగిపోయినప్పుడు, అలాగే శుద్ధ భక్తులను కాపాడుకోవడానికి, సో అలాగే ఇక్కడ కంసుడు నుండి దేవకి వసుదేవులను కాపాడము, అలాగే అక్కడ అనేకమైనటువంటి బృందావనంలో నందుని ఇంట ఉన్నప్పుడు అనేకమైనటువంటి చిన్న పిల్లవాడుగా ఉన్నప్పుడే అనేకమైనటువంటి రాక్షసులను సంహరించినటువంటి అంశాలను మనము ఆయన యొక్క లీలల్లో చూసేటువంటి అంశం. హరే కృష్ణ. సో ఇంకా ఆమె ఇంకా ఈ విధంగా కీర్తిస్తూ ఉన్నటువంటి అంశాన్ని మనం ఇక్కడ చూడవచ్చు. బారావతారణయాన్యే భువో నావ ఇవో దదౌ సీదంత్య భూరి భారేణ జాతో హ్యాత్మభువార్తితః. ఇంకా ఆమె చెప్తున్నారు, భారవతారణాయ అంటే భూమి యొక్క భారాన్ని తొలగించుట కొరకు, అన్యే అంటే మరికొందరు, భువః అంటే జగత్తు యొక్క, నావః అంటే నౌక, ఇవ అంటే వలే, ఉదదౌ సముద్రమునందు, సీదంత్య భూరిరే భారేణ, సీదంతి అంటే కలతనొందగా, భూరి అంటే తీవ్రమైనటువంటి, భారేణ అంటే భారము చేత, జాతః అంటే నీవు జన్మించితివి, హ్యాత్మభువార్ధితః హి అంటే నిశ్చయంగా,
ఆత్మభువ అంటే బ్రహ్మచే ఆర్తిత ప్రార్థింపబడి. సో ద్వాపర యుగంలో శ్రీకృష్ణ భగవానుడు అవతారం తీసుకోవడానికి కారణం అంటే ఆ ముందు ఈ భూమి భారాన్ని పెరిగినప్పుడు భూమాత ఆ శోకించుకుంటూ బ్రహ్మ దగ్గరికి వెళ్తూ ఉంది. సో బ్రహ్మ, శివుడు వీళ్ళందరూ కలిసి ఇతర దేవతలతో కలిసి విష్ణువుని గురించి ప్రార్థిస్తే అప్పుడు చెప్తారు, నేను ద్వాపర యుగంలో నేరుగా అవతారం తీసుకుంటాను, ఈ భూమి యొక్క భారాన్ని తగ్గిస్తాను అని. సో అదే విషయాన్ని ఇక్కడ ఆ కుంతి మహారాణి భూభారాన్ని తగ్గించుట కోసం ఆయన అవతారం తీసుకున్నటువంటి అంశాన్ని ఇక్కడ ఆమె ప్రస్తావిస్తూ సో భారవతారణాన్యే భూవో నావ ఇవో దదౌ సీదంత్య భూరి భారేణ జాతో హ్యాత్మభువార్తితః. సముద్రమునందలి అధిక భారము కలిగిన నౌకల వలె జగత్తు గొప్ప భారంతో కలత చెందెను. అంతటా నీ తనయుడైనటువంటి బ్రహ్మదేవుడు నీ కొరకై ప్రార్థించగా అట్టి కష్టము నివారించుటకు నీవు అవతరించితివని కొందరు పలుకుతురు అంటూ ఆ భగవంతుడు ఆయన ఈ కృష్ణ అవతారం తీసుకోవడానికి గల కారణాన్ని కుంతి మహారాణి మరొకసారి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాన్ని మనము చూడవచ్చు. సో అయితే దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో ఆయన ఈ విధంగా చెప్తున్నారు. సృష్టి జరిగిన వెనువెంటనే జన్మించినట్టి తొలి జీవి అయినటువంటి బ్రహ్మదేవుడు నారాయణుడి యొక్క తనయుడు, విష్ణువు యొక్క నాభి నుండి ఉద్భవించినటువంటి వాడు ఆ బ్రహ్మ. సో సృష్టి జరిగినటువంటి వెంటనే అంటే బ్రహ్మదేవుడు జగత్తునకు పిత అయినప్పటికీ కూడా భగవానుడి యొక్క కుమారుడే బ్రహ్మ. సృష్టికర్త బ్రహ్మ అని అంటాం. మరి ఆ బ్రహ్మ ఎక్కడి నుంచి వచ్చాడు అంటే ఈ కృష్ణ భగవానుడు ఆ నుండి వచ్చినటువంటి వాడు, ఆ భగవానుడి యొక్క కుమారుడు. సో అందుకే ఇక్కడ చెప్తున్నారు, సృష్టి జరిగిన వెనువెంటనే జన్మించినటువంటి తొలిజీవి అయినటువంటి ఆ బ్రహ్మదేవుడు నారాయణుని యొక్క తనయుడు. నారాయణుడు గర్భోదక సాయి విష్ణు రూపమున మొదట భౌతిక విశ్వమునందు ప్రవేశించును. ఆ కృష్ణ భగవానుడి యొక్క ఒక అంశ అయినటువంటి ఆ నారాయణుడు ముందుగా ఈ సృష్టి కొరకు 3 విష్ణు అవతారాల్లో ఉద్భవిస్తారు అని చెప్తారు. మహావిష్ణువు, ఆయన్నే కారణోదక సాయి విష్ణువు అని అంటారు. రెండవది గర్భోదక సాయి విష్ణువు, 3 క్షీరోదక సాయి విష్ణువు అని 3 విష్ణువులుగా ఆయన అవతారం తీసుకుంటారు అని చెప్తారు నారాయణుడు. సో కాబట్టి ఆ గర్భోదక సాయి విష్ణు రూపమున మొదట ఈ భౌతిక విశ్వంలోనికి, ఎందుకంటే మహావిష్ణువు నుండి ఉద్భవించినటువంటి ఆయన యొక్క ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా, స్వేద రంధ్రాల ద్వారా కోటాను కోట్ల బ్రహ్మాండాలు ఉత్పన్నమవుతాయి అని చెప్తారు. ప్రతి బ్రహ్మాండంలోనికి కూడా ఈ గర్భోదక సాయి విష్ణువు రూపమున భౌతిక విశ్వమునందు ఆయన ప్రవేశిస్తారు అని చెప్తారు. సో హరే కృష్ణ. సో ఆ విధంగా ఆయన సృష్టికర్త అయినటువంటి ఆ తొలిజీవి అయినటువంటి బ్రహ్మదేవుడు కూడా ఆ భగవంతుని యొక్క కుమారుడే అనేటువంటి అంశాన్ని ఇక్కడ మనం తెలుసుకోవాల్సినటువంటి. ఆత్మ యొక్క స్పర్శ లేనిదే భౌతిక పదార్థము సృష్టి కావింపలేదు. సో భగవద్గీతలో భగవంతుడు చెప్పేటువంటి అంశము ఈ పరాప్రకృతి అపరప్రకృతి అనేటువంటి రెండింటి. అపర ప్రకృతి అనేటువంటిది జడ పదార్థాలతో ఉన్నటువంటి ఈ భౌతికమైనటువంటి జగత్. ఆధ్యాత్మిక జీవాలతో ఉండేటువంటిది ఆయన యొక్క పరాశక్తి, పరాప్రకృతి. సో ఈ రెండింటి కలయిక వలనే ఈ సృష్టి జరుగుతూ ఉంది అని చెప్తున్నారు. సో అదే విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. ఆత్మ యొక్క స్పర్శ లేనిదే భౌతిక పదార్థము సృష్టి కావింపలేదు. సృష్టి ఆరంభము నుండి ఈ సిద్ధాంతమును అనుసరించబడుతున్నది. ఆ విధంగా పరమపురుషుడు విశ్వమునందు ప్రవేశించగా అతని నాభి నుండి ఉద్భవించినటువంటి ఆ కమలమునందు తొలిజీవి అయినటువంటి బ్రహ్మదేవుడు జన్మించాడు అని చెప్తున్నారు. కనుకనే విష్ణువు పద్మనాభునిగా వర్ణించబడినాడు వాడు అని చెప్తారు. తల్లి అయినటువంటి లక్ష్మీదేవి ప్రమేయం లేకుండగానే
తండ్రి చేత ప్రత్యక్షంగా సృష్టించబడినందున ఆ బ్రహ్మదేవుడు ఆత్మభువు అని పిలువబడతారు. ఎందుకంటే నేరుగా ఆ విష్ణువు, గర్భోదక సాయి విష్ణువు నాభి నుండి వచ్చినటువంటి ఆ కమలం నుండి, ఆ పద్మం నుండి వచ్చినటువంటి వాడు బ్రహ్మ. కనుకనే ఆయన ఇక్కడ సో ఆత్మభువు అని పిలుస్తారు ఆయన్ని. ఎందుకంటే లక్ష్మీదేవి తన చెంతనే సేవనునర్చుచు నిలిచియున్నను. ఆమె సంపర్కం లేకుండా నారాయణుడు బ్రహ్మను సృష్టించగలిగెను. సో లక్ష్మీమాత ఎప్పుడు కూడా గర్భోదక సాయి విష్ణువుతోనే ఉంటుంది. ఆయన యొక్క పాద సేవలు చేసుకుంటూనే ఉంటుంటారు. సో ఉన్నప్పటికీ కూడా ఆమె అంటే ఆమెతో సంపర్కం లేకుండానే ఆ నారాయణుడు, ఆ విష్ణు భగవానుడు ఆ బ్రహ్మను సృష్టించగలిగారు అని చెప్తూ ఉంటారు. అతని అంటే శక్తి మత్వమునకు ఇదియే నిదర్శనము. అంటే ఆయన ఆ భగవంతుడు సంపూర్ణ ఐశ్వర్యవంతుడు అనే దానికి ఇది ఒక నిదర్శనము అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. అలాగే నారాయణ్ణి సామాన్య జీవుడని మూర్ఖంగా భావించే వాళ్ళు దీని నుండి చక్కని పాఠము నేర్వవలసి ఉన్నది అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే ఆ నారాయణుడి ద్వారానే ఆయన యొక్క నాభి నుండి ఈ సృష్టికర్త అయినటువంటి బ్రహ్మ వచ్చినటువంటి సందర్భం. మరి కనుక ఆ విష్ణువు సాధారణ జీవి కాడు అని, స్వయంగా భగవానుడు అని, అతడు సర్వేంద్రియాలను సమస్త శక్తిని తన దివ్య దేహేంద్రియములన్నింటినీ అందును కలిగి ఉన్నాడు. అంటే ఆయన యొక్క సర్వశక్తి సంపన్నుడు. ఆయన యొక్క అన్ని ఇంద్రియాలు కూడా అన్ని రకాలైనటువంటి మనల్ని ఉన్నాయి అనుకోండి, కళ్ళు చూడడం మాత్రమే చేయగలుగుతాయి, చెవులు వినడానికి మాత్రమే ఉంటాయి. బట్ భగవంతుడి యొక్క ఆ ఇంద్రియాలు ఏవైతే ఉన్నాయో అవి అన్ని రకాలైనటువంటి పనులను చేయగలుగుతాయి అనేటువంటిది ఇక్కడ మనం అర్థం చేసుకోవలసినటువంటిది. ఎందుకంటే సాధారణమైనటువంటి జీవి మైథునమైనటువంటి క్రియ ద్వారానే సంతానాన్ని పొందగలుగుతూ ఉంటాడు. సో సాధారణమైనటువంటి ఈ భౌతిక సృష్టిలో వచ్చేటువంటి ఏ జీవి అయినా మరొక జీవిని సృష్టించాలి అంటే మైథునం, స్త్రీ పురుషుల కలయిక ఉండాలి అనేటువంటిది. బట్ అక్కడ విష్ణు భగవానుడు ద్వారా సృష్టించబడినటువంటి బ్రహ్మ లక్ష్మీమాత ప్రమేయం లేకుండానే సృష్టించబడినటువంటి వాడు. సో అదే ఆ భగవంతుని యొక్క సర్వశక్తికి నిదర్శనము అనేటువంటి అంశాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. అంతేకాకుండా ఇంకా చెప్తున్నారు ఆయన, ఈ నిర్దేశిత విధానం తప్ప సంతానమునకు బడియుటకు మరొక విధానము అతనికి లేదు. అంటే ఈ భౌతిక ప్రపంచంలో ఎవరికి లేదు. కానీ నారాయణుడు సర్వశక్తివంతుడైనందున భౌతిక శక్తి చేత బంధితుడు కాడు. పూర్ణుడు, స్వతంత్రుడు అయిన అతడు తన వివిధ శక్తుల ద్వారా దేనినైనా పూర్ణంగాను సులభంగాను ఉనర్చగలుగుతాడు. అంటే దేని ద్వారానైనా ఆయన చెవుల ద్వారా కూడా చూడగలడు. సో మనం ఏంటి, ఓన్లీ కళ్ళ ద్వారా మాత్రమే చూడగలుగుతాం, చెవుల ద్వారా వినగలుగుతాం, ఒకటి మాత్రమే చేయగలుగుతాం. బట్ ఆ విష్ణు భగవానుడు సర్వశక్తివంతుడైనటువంటి వల్ల ఈ భౌతికమైనటువంటి ఈ విధానాలకు అతడు బంధితుడు కాడు. ఎందుకంటే భౌతిక ప్రపంచంలో ఉన్నటువంటి మన ఇంద్రియాలు బద్ధతమై ఉంటాయి, కొంత అసంపూర్ణమైనటువంటివి. సో మన కళ్ళు ఉన్నాయనుకోండి, మొత్తాన్ని చూడలేవు, కొంత పరిధి వరకు మాత్రమే చూడగలుగుతూ ఉంటాయి. మన వాటికి కొంత లిమిట్ ఉంటుంది. మన చెవులు ఉన్నాయనుకోండి, కొంత డిసిపుల్స్ వరకు మాత్రమే మనం వినగలుగుతూ ఉంటాం. సో ఆ విధంగా మనది పరిమితులతో కూడి ఉన్నటువంటిది. సో ఈ విధంగా ఇక్కడ చెప్తూ ఉన్నటువంటి తల్లి గర్భమున ప్రవేశింపక తండ్రి నుండి నేరుగా జన్మించినందున ఆ బ్రహ్మదేవుడు ఆత్మభువు అని చెప్పబడినటువంటి అంశాన్ని చెప్తున్నారు. అలాగే సర్వశక్తిమానుని శక్తి యొక్క గౌణ సృష్టి అయినటువంటి విశ్వము నందలి ఇతర సృష్టులకు ఈ బ్రహ్మదేవుడు అధిపతి అయి ఉన్నాడు. సో ఆ భగవంతుడి యొక్క సృష్టిలో ఇతర జీవులను సృష్టించడానికి ఆ బ్రహ్మదేవుడికి విశేషమైనటువంటి అధికారాన్ని ఆ కృష్ణ భగవానుడు ఇచ్చారు అని చెప్తారు. ఇక ఆ బ్రహ్మాండము లోపల శ్వేత దీపంగా పిలువబడేటువంటి ఒక ఆధ్యాత్మిక లోకం కలదు అని, శ్రీకృష్ణ భగవానుడి యొక్క పరమాత్మ రూపమైనటువంటి క్షీరోదక సాయి విష్ణువునకు అది ఆవాస స్థానం. సో అంతకుముందు చెప్పినట్లుగా మహాతత్వం ద్వారా మహావిష్ణువు,
ఆ తర్వాత ఆయన నుండి వచ్చినటువంటి బ్రహ్మాండాలలో ప్రతి బ్రహ్మాండంలోనికి ఉనికిలోనికి రావడానికి గర్భోదక సాయి విష్ణువు. ఆ తర్వాత ఇక క్షీరోదక సాయి విష్ణువు. విశ్వమంతా వ్యాపించి ఉండి ప్రతి జీవి యొక్క హృదయాలలో ఉండేటువంటి ఆ క్షీరోదక సాయి విష్ణువు ఉంటాడు అని చెప్తారు. ఆహ్, ఆ కృష్ణ భగవానుని యొక్క పరమాత్మ రూపమైనటువంటి క్షీరోదక సాయి విష్ణువునకు శ్వేత దీపంగా పిలువబడేటువంటి అది ఆయన యొక్క ఆవాస స్థానము అని చెప్తున్నారు. పాలకులైన తమతో కూడా సానుకూల పడనటువంటి కష్టములు విశ్వంలో చెలరేగినప్పుడు దేవతలు ఆ పరిష్కారార్థమై బ్రహ్మదేవుణ్ణి చేరుతారు. ఎందుకంటే ఆ సృష్టికర్తగా ఉన్నటువంటి బ్రహ్మ దగ్గరికి వెళ్ళి ఆ దేవతలంతా కూడా మొరపెట్టుకుంటూ ఉంటుంటారు. వారికి ఏదైనా బాధలు వచ్చినప్పుడు, ఇతరుల ద్వారా వారికి ఆటంకాలు కలుగుతూ ఉన్నప్పుడు. సో ఆ విధంగా వారు బ్రహ్మదేవుడి దగ్గరకు వెళ్ళడం జరుగుతూ ఉంటుంది. ఒకవేళ ఆయన చేత అది పరిష్కారం అయినట్లయితే ఆయనే పరిష్కారం చేస్తూ ఉంటాడు ఆ బ్రహ్మదేవుడు. ఒకవేళ తన పరిధిలో లేనట్లయితే, అంటే అది తన చేత పరిష్కారం కానప్పుడు ఆ బ్రహ్మదేవుడు సమస్య పరిష్కారమునకు మరియు అవతరణకు క్షీరోదక సాయి విష్ణువుని ప్రార్థిస్తూ ఉంటాడు అని చెప్తారు. అలాగే ఆ సందర్భంలోనే కంసాదులు భూమిని పాలించినప్పుడు అటువంటి కష్టాలే చెలరేగి అసురుల దుష్కర్మలతో భూభారము అధికమైంది. అంతటా దేవతలను గూడినటువంటి బ్రహ్మదేవుడు క్షీరసాగరము తీరమున ప్రార్థనలను సలిపారు అని చెప్తారు. ఆ సమయంలో వారికి దేవకి వసుదేవుల తనయునిగా దేవదేవుడైనటువంటి శ్రీకృష్ణుని ఆవిర్భావము సూచించబడిను అని చెప్తున్నారు. కనుకనే బ్రహ్మదేవుని ప్రార్థనలను ఆలకించినటువంటి శ్రీకృష్ణుడు అవతరించనని కొందరు పలుకుతూ ఉంటారు. ఎందుకంటే ఈ భూమిపై భారం పెరిగినప్పుడు సో ఆ భూమాత క్షోభకు గురి అయ్యి ఆమె బ్రహ్మదేవుడి దగ్గరికి వెళ్ళడము, అలాగే అది ఇతర దేవతలు వారందరూ కలిసి ఆయనతో పరిష్కారం కానటువంటి పరిస్థితి కనుక ఆయన ఆ క్షీరోదక సాయి క్షీరసాగర తీరం దగ్గరికి వెళ్ళి విష్ణువుని గురించి ప్రార్థనలు చేస్తే అప్పుడు ఆ బ్రహ్మ యొక్క ప్రార్థనలను ఆలకించినటువంటి ఆ భగవానుడు బ్రహ్మదేవుడితో చెప్తాడట. సో నేను ద్వాపర యుగంలో ఆ దేవకి వసుదేవుల యొక్క తనయుడుగా వస్తాను, ఆవిర్భవిస్తాను అని చెప్తారట. సో అందుకే ఇక్కడ కృష్ణ భగవానుణ్ణి ఈ కుంతి మహారాణి చెప్తూ ఉంది. సో కాబట్టి నీవు బ్రహ్మదేవుడి యొక్క ప్రార్థనలను ఆలకించి అవతారం తీసుకున్నావు అని కొందరు పలుకుతూ ఉన్నారయ్యా అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే శ్రీకృష్ణుడే ఈ విశ్వ సృష్టికి మూల కారణమైనటువంటి శ్రీమన్నారాయణుడు అని చెప్తుంటారు. సో సృష్టి ప్రారంభంలో ఇంతకుముందు చెప్పుకున్నట్లుగా ఆ బ్రహ్మదేవుడు మొదట జన్మించినటువంటి వాడు. సో కాబట్టి ఆ బ్రహ్మదేవుడు శ్రీమన్నారాయణుడి యొక్క పుత్రుడు అని చెప్తూ ఉంటుంది. సో ఆ విధంగా ఆ బ్రహ్మ యొక్క ప్రార్థనల ద్వారా ఆయన అవతారం తీసుకున్నటువంటి అంశము. సో ఆయన కృష్ణుడు అవతారం తీసుకోవడానికి కారణం ఏంటంటే ఈ భూమిపై భారం పెరిగింది, ఆ భారాన్ని తగ్గించడానికి అసురుల భారాన్ని అసురుల నుండి సాధువులను రక్షించడానికి ఆయన అవతారం తీసుకున్నటువంటి అంశంగా చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా ఆయన్ని ఈ విధంగా ఆ కుంతి మహారాణి ప్రార్థిస్తూ ఉన్నారు. అంటే ఈ శ్లోకంలో ఆమె యొక్క ప్రార్థనలో యొక్క ఉద్దేశం ఏంటంటే అజ్ఞానము ఆపదల నుండి విముక్తికి ఆ భగవంతుడు అవతారం తీసుకున్నాడు అనేటువంటి అంశాన్ని ఈ శ్లోకంలో ఆమె చెప్తుందని. భవేస్మిన్ క్లిశ్యమానా నామ విద్య కామ కర్మభిః శ్రవణ స్మరణారహణి కరిష్యన్నితి కేచన. సో ఇక్కడ భవే అంటే భౌతిక సృష్టిలో, అస్మిన్ భవేస్మిన్ అంటున్నారు కదా, ఇట్టి క్లిశ్యమానానాం దుఃఖితులైనటువంటి వారి యొక్క అవిద్య అంటే అజ్ఞానము, కామ అంటే కోరిక, కర్మభిః అంటే
కామ్యకర్మ, శ్రవణ స్మరణ అంటే శ్రవణము స్మరణము, అరహాని సేవనము, కరిష్యన్ చేయునట్లుగా, ఇతి అంటే ఈ విధంగా, కేచన్ అంటే మరికొందరు. సో ఇంకా కుంతి మహారాణి ఈ విధంగా కృష్ణ భగవానుల వారిని ప్రార్థిస్తున్నారు. భవేషిన్ క్లిశ్యమానానామ అవిద్య కామ కర్మభిః శ్రవణ స్మరణారహని కరిష్యన్నితి కేచన. భౌతిక క్లేశముల యందు దుఃఖితులై ఉన్న బద్ధజీవులకు అవకాశము నొసగి వారు మోక్షమును పొందునట్లుగా చేయుటకు శ్రవణము స్మరణము అర్చనాదులను కూడిన భక్తియుక్త సేవను తిరిగి చేయుటకు నీవు అవతరించితివి అని మరికొందరు పలుకుతూ ఉన్నారు అంటూ ఆ కుంతి మహారాణి ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మనము చూస్తూ ఉన్నటువంటి. సో ఇక్కడ ఆ కుంతి మహారాణి చెప్తున్న దానికి శ్రీల ప్రభుపాదులు వారు ఆ భాష్యంలో ఈ విధంగా చెప్తూ ఉంటుంటారు. భగవద్గీతలో ఆయన చెప్తారు, ధర్మాన్ని పునఃస్థాపించుటకు తాని ప్రతి యుగమునందు అవతరించునని కృష్ణ భగవానుడు నిర్ధారించి ఉన్నారు అనేటువంటి అంశాన్ని చెప్తుంటారు. అంటే ఆయన కృష్ణ భగవానుడు ధర్మాన్ని పునరుద్ధరించుటకు ప్రతి యుగంలో తాను అవతరిస్తాను అనేటువంటి అంశాన్ని, సో ఇంతకుముందు మనము చూసినటువంటి అంశంగా ఆయన చెప్తారు. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. చెప్తారు ఆయన, ఎప్పుడెప్పుడు ధర్మాచరణకు హానియు అధర్మము వృద్ధి చెందుతూ ఉంటుందో ఆయా సమయాలలో నేను అవతారం తీసుకుంటాను అని చెప్పినటువంటి అంశం. సో కాబట్టి ధర్మము ఆ భగవంతుడితోనే సృష్టించబడింది అని, ఇతరులు ఎవరునూ ధర్మమును సృజింపజాలరు అని, కానీ అత్యాశాపరులైనటువంటి కొందరికి ఆ కార్యము ఒక మోజుగా తయారైంది అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. అంటే ధర్మాన్ని తిరిగి నెలకొల్పడం అనేటువంటిది ఆ భగవంతుడితోనే సాధ్యమవుతుంది అనేటువంటి అంశాన్ని, అంతేకాని ఇతరులతో అది సాధ్యమయ్యేటువంటిది కాదు. కానీ ఈ భౌతిక ప్రపంచంలో అత్యాశాపరులైనటువంటి వారు ఏదో మేము చేస్తూ ఉన్నాను, ధర్మాన్ని మేము నిలబెడుతూ ఉన్నాము అంటూ చేస్తూ ఉండేటువంటి ఆ ఘరానా మోసగాళ్ళు ఉన్నారు అనేటువంటి చెప్తున్నారు. శ్రీకృష్ణ భగవానుడే సర్వాధినేతగా అంగీకరించి అతని సహజమైనటువంటి ప్రేమతో భక్తి సేవ నునర్చుటయే నిజమైనటువంటి ధర్మము. ఈ జీవుడి యొక్క ముఖ్యమైనటువంటి ఉద్దేశం, మనము జీవులు యొక్క మానవ జన్మ యొక్క ముఖ్యమైనటువంటి ఉద్దేశము ఆ భగవంతునికి నిరంతరము సేవ చేసుకోవడం. మరి ఆ విధంగా ఆ భగవంతుడి యొక్క సర్వ అధికారాన్ని, సర్వ ఆధిపత్యాన్ని కూడా అంగీకరించి సహజమైనటువంటి ప్రేమతో ఆ భగవంతుడి యొక్క భక్తియుత సేవ చేయడమే జీవుడి యొక్క నిజమైనటువంటి ధర్మము అని చెప్తూ ఉన్నారు. సో ఆ విధమైనటువంటి సేవను చేయడానికే జీవుడు సృష్టించబడ్డాడు అని చెప్తున్నారు. అతనికి ఇంకా వేరేటువంటి కార్యం ఏమీ లేదు. ఆ శ్రీకృష్ణుడికి సేవను చేయుటయే జీవుడి యొక్క ఏకైక ధర్మమై ఉన్నది. అంతేగాని మనం ఏం చేస్తూ ఉన్నాము, వివిధ రకాలైనటువంటి కార్యాలలో నెలకొని ఉండి అజ్ఞాన అంధకారంలో కొట్టుకుని పోతూ ఉన్నాం. సో వాస్తవానికి ప్రతి జీవుడి యొక్క ఏకైక కర్మ ఆ భగవంతుణ్ణి భక్తియుత సేవలో నిమగ్నమై ఉండడమే, ఆ భగవంతుణ్ణి సేవించడమే అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. భగవంతుడు అత్యంత గనుడు, జీవులందరూ కూడా అతనికి దాసులు అని చెప్తూ ఉన్నారు. సో భగవంతునికే కాదు, ఆ భగవంతుని యొక్క భక్తులకు కూడా దాసులు, అంటే దాసాన దాసులుగా చెప్పబడతారు. చైతన్య మహాప్రభువులు చెప్తారు. సో ప్రతి జీవి కూడా ఆ భగవంతుని యొక్క భక్తుల యొక్క దాసులుగా తనను తాను భావించాలి అని చెప్తూ ఉంటుంటారు.
సో కాబట్టి ఆ మనమందరూ కూడా, జీవులందరూ కూడా ఆ భగవంతుణ్ణి సేవను చేయడానికే ఉన్నటువంటి వాళ్ళం. అదే మన యొక్క ధర్మము అని చెప్తారు. కానీ దురదృష్టవశాత్తు భ్రాంతియుతులమై భ్రమలో జీవులు తమ యొక్క భౌతిక కోరికల కారణంగా ఆ ఇంద్రియ భోగాలను, ఇంద్రియాలకు దాసులవుతూ ఉన్నారు. గోస్వాములు కాకుండా దాసులవుతూ ఉన్నారు. ఆ ఇంద్రియాలకు దాసులవుతూ ఉన్నారు అని చెప్తున్నారు. కేవలము జీవుల అపార్థము వలనే ఇది జరుగుతూ ఉన్నది అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. వారి అట్టి కోరికయే అవిద్య అనబడుతూ ఉంది. అంటే ఈ భ్రమలో ఇవన్నీ మనమే, ఈ భౌతిక జగత్తుకు అధికారులము, మనమే అనుభవించేటువంటి వాళ్ళము, నేనే బాసుని, నేనే దీన్ని అనుభవించాలి అనే భావనలు మనలో రావడమే అజ్ఞానము అని చెప్తున్నారు. మరి ఆ అజ్ఞానాన్ని తొలగించేటువంటి, జ్ఞానాన్ని ఇచ్చేటువంటిది ఎవరు అంటే భగవంతుడు, గురువు అని చెప్తుంటారు. సో ఇంకా ఆ దుఃఖభాగులైనటువంటి జీవుల ఎడ వారు ఊహించడి దానికన్నను అధికంగా ఆ కరుణను చూపెడి వాడైనను శ్రీకృష్ణ భగవానుడు తన యొక్క నిర్హేతుకమైనటువంటి కరుణతో అవతరించి శ్రవణము, కీర్తనము, స్మరణము, సేవనము, అర్చనము, వందనము, దాస్యము, ఆత్మ నివేదనము అంటూ నవవిధ రకాలైనటువంటి 9 రకాలైనటువంటి భక్తి మార్గాలను మనకి ఆయన ఇచ్చినటువంటి, ఆయన్ని సేవించుకోవడానికి మనకు అవకాశం ఇచ్చినటువంటిది. శ్రవణం చేయడం అంటే ఆ భగవంతుడి యొక్క లీలలను, ఆ భగవంతుడి యొక్క దివ్యమైనటువంటి లీలలను, కర్మలను శ్రవణం చేయడం. ఎవరైనా భగవంతుని గురించి హరికథలు చెప్తూ ఉంటే వాటిని మనం వినడం, శ్రవణం చేయడం. అలాగే ఆ భగవంతుణ్ణి కీర్తించడం, ఆ భగవంతుని యొక్క గుణగణాలను కీర్తించుకోవడం కీర్తనము అంటాం. అలాగే ఆ భగవంతుని స్మరణించుకోవడం, నిరంతరము భగవంతుని స్మరణ చేసుకోవడం, ఆ భగవంతునికి సేవ చేయడం దాసులుగా. సో లక్ష్మీమాత నిరంతరం కూడా ఆ భగవంతుని యొక్క పాదాల వద్ద సేవ చేస్తూ ఉంటారు. అర్చనం, శ్రీ విగ్రహాలను తయారు చేసుకొని ఆ విగ్రహాల ముందు భగవంతుణ్ణి మనము పూజించడం, ఆ భగవంతునికి వందనం చేయడం, ఆ భగవంతునికి దాసులుగా ఉండడం, దాస్యం, ఆ భగవంతునికి ఆత్మ నివేదన అంటే పూర్తిగా తనను తాను సమర్పించుకోవడం. సో ఈ విధంగా ఈ వివిధ రకాలైనటువంటి భక్తి విధానాల ద్వారా జీవులు తనను తాను పునరుద్ధరించుకోవచ్చు అని చెప్తాడు. ఉద్ధరించుకోవచ్చు అంటే ఆధ్యాత్మికంగా వృద్ధి చెందే విధంగా. సో ఈ భక్తి విధములన్నింటినీ అనుసరణము లేదా కనీసం ఒక్కదానినైనా అనుసరణమైనను అవిద్యాబంధము నుండి బయటపడటకు బద్ధజీవుడుకి ఇది సహాయపడగలుగుతుంది అని చెప్తారు. మనలో ఉన్నటువంటి ఈ అవిద్య, అజ్ఞానాన్ని తొలగించుకోవడానికి ఈ శ్రవణము, కీర్తనము, స్మరణము, సేవనము, అర్చనము, వందనము, దాస్యము, ఆత్మనివేదనము అనేటువంటి వివిధ రకాలైనటువంటి భక్తి మార్గాల్లో వీటన్నిటిని కానీ లేదా ఏ ఒక్కదానిని ఆచరించినా అవిద్య అనేటువంటి బంధము నుండి బయటపడి తాము అనేటువంటి విషయాన్ని ఆయన ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ. సో ఆ విధంగా అతడు బాహ్య శక్తి చేత భ్రాంతుడుగా జీవునకు కలుగు సమస్త భౌతిక క్లేశముల నుండి ముక్తి కాగలడు. ఆ విధంగా భగవంతుణ్ణి సేవించడం ద్వారా, ఆ భక్తి విధానాల్లో ఏదో ఒక విధానాన్ని లేదా అన్ని విధానాలను అనుసరించడం ద్వారా ఈ భ్రాంతి ద్వారా జీవుడికి కలిగేటువంటి అన్ని రకాలైనటువంటి ఆ భౌతికమైనటువంటి దుఃఖాలన్నిటి నుండి కూడా, ఈ భవబంధనాలన్నిటి నుండి కూడా, ఈ సంసార సాగరము నుండి అతడు ముక్తుడు కాగలుగుతాడు అని చెప్తాడు. మరి ఇటువంటి కరుణ ఆ శ్రీకృష్ణ భగవానుడు చైతన్య మహాప్రభువు రూపమున జీవులందరిపైన కురిపించారు అని చెప్తారు. ఈ కలియుగంలో 500 సంవత్సరాలకు పూర్వము, 5000 సంవత్సరాలకు పూర్వము భగవద్గీత బోధించబడినప్పుడు, 500 సంవత్సరాలకు పూర్వము ఈ కలియుగంలోనే చైతన్య మహాప్రభువు ఒక ఆ భగవంతుని యొక్క అవతారమే. ఆయన శుద్ధ భక్తుడుగా, అంటే భక్తిని ఎలా ఆచరించాలి అనేటువంటి విషయాన్ని తెలియచేయడానికి ఆయన అవతారం, భగవంతుడే భక్తుడి రూపంలో అవతారం తీసుకొని ఆయన
మనకి ఏ విధంగా భక్తి చేయాలి అనేటువంటి విషయాన్ని ఈ హరే కృష్ణ ఈ కలియుగంలో మనకి కల్మషాల నుండి బయటపడేటువంటి ఏకైక మార్గము నామ సంకీర్తనము, హరినామ సంకీర్తనం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను కీర్తిస్తూ నామ సంకీర్తన యజ్ఞాన్ని మనకి అందించినటువంటి వారు చైతన్య మహాప్రభువుల వారు. సో ఆ విధంగా వారు అందించినటువంటి వాటి ద్వారా వాటిని ఉపయోగించుకొని ఈ అవిద్య నుండి, ఈ అజ్ఞానము నుండి బయటపడేటువంటి మార్గాన్ని మనకు వారు సూచించినటువంటిది. హరే కృష్ణ. హరే కృష్ణ. అందరికీ ధన్యవాదాలు.